안녕하세요, 여러분. 오늘 해설에서는 고용노동부 데이터를 바탕으로 산업 현장, 그중에서도 진짜 아차 하는 순간 큰 힘이 나는 지붕과 천장 작업의 치명적인 위험 요인들을 파헤쳐 보려고 합니다. 밑에서 올려다보면 되게 평범해 보이잖아요. 근데 그 위는 완전히 다른 세상이거든요. 오늘 이 숨겨진 위험들을 싹 다 짚어보고 우리 생명을 확실하게 지켜줄 대응책까지 속 시원하게 알아보겠습니다. 자, 바로 본론으로 들어가 보죠. 화면에 큼직하게 뜬 이 숫자, 72.7%. 감이 오시나요? 이게 바로 고소작업에서 가장 많은 분들의 목숨을 앗아가는 그야말로 숨은 살인마의 비율입니다. 오늘 살펴볼 핵심 내용들인데요. 지붕 작업의 현실부터 시작해서 방금 본 72.7%를 차지하는 구조물 파손, 그리고 추락방지 조치 미실시, 지붕 가장자리 위험, 마지막으로 달비계 로프 결함까지 쭉 한번 짚어보겠습니다. 첫 번째, 지붕 작업, 치명적인 현실입니다. 위에서 내려다본 작업 현장 모습인데요. 어떠신가요? 진짜 정신없죠. 지붕 위를 걷는 분도 있고 끄트머리에 아슬아슬하게 서 계신 분, 얇은 줄 하나에 매달린 분까지 위험구역이 한두 군데가 아닙니다. 지금부터 말씀드릴 통계들은요, 그냥 지루한 숫자가 아니라 바로 이런 실제 현장에서 매일같이 벌어지는 진짜 아찔한 생존 이야기입니다. 여기서 진짜 흥미로운, 아니 충격적인 사실이 하나 있습니다. 그래프를 보시면 사고 원인이 골고루 퍼져 있는 게 아니거든요. 구조물 파손 및 탈락이 무려 72.7%예요. 말도 안 되게 압도적인 일이죠. 그 뒤로 추락방지 조치 미실시, 가장자리 작업, 달비계 로프 문제가 이어지는데 우리가 현장에서 도대체 어디에 가장 먼저, 가장 집중해서 신경 써야 하는지 확 와닿으실 겁니다. 그래서 준비한 두 번째 섹션, 72.7%의 위협, 구조물 파손 및 탈락입니다. 앞서 말씀드렸듯 지붕 위 사망사고의 거의 4분의 3이 내가 밟고 있던 바닥이 부서지거나 떨어져 나가면서 발생합니다. 엄청 튼튼해 보이는 지붕 패널이나 플라스틱처럼 얇은 채광창 위를 무심코 걷는 거, 그거 진짜 얇은 살얼음판 위를 걷는 거랑 똑같거든요. 바닥이 순식간에 푹 꺼지면 손세팅도 없이 추락하는 겁니다. 설마 무너지겠어? 하는 그 아니란 생각 절대 안 됩니다. 자, 그럼 이 끔찍한 사고 어떻게 막을까요? 정답은 의외로 간단합니다. 얇은 지붕 위에는 하중을 버텨줄 튼튼한 작업용 발판을 깔고요. 채광창 위에는 무조건 예외 없이 안전덮개를 씌워야 합니다. 떨어질 위험이 있는 곳엔 안전난간이나 방호망 치는 거 잊지 마시고요. 솔직히 제일 좋은 건 애초에 높이에 맞는 고소작업대를 타는 겁니다. 딱 비교가 되시죠? 왼쪽처럼 덮개도 없이 약한 채광창 밟는 거 진짜 목숨 내놓고 하는 치명적인 관행입니다. 반면에 오른쪽을 보세요. 튼튼한 안전덮개 딱 씌우고 발판 깔고 난간까지. 이게 바로 우리 목숨을 지켜주는 생명의 방패입니다. 살아서 퇴근하느냐 못하느냐 진짜 이 기본을 지키느냐에 달렸습니다. 이어서 세 번째 섹션, 추락 방지 조치 미술시입니다. 개인적으로 제일 안타까운 사고들이에요. 무려 13.6%입니다. 왜 안타깝냐고요? 장비가 없어서 죽는 게 아니거든요. 회사가 지급해준 장비를 안 쓰거나 대충 써서 일어나는 비극입니다. 안전대 덥석 있기만 하고 생명줄이 안 걸면 무슨 소용입니까? 내 목숨줄 내가 스스로 걷어차는 꼴밖에 안 듭니다. 해결책은 너무 명확하죠. 안전대를 입었으면 튼튼한 설비나 생명줄에 찰칵 소리 나게 꽉 체결해야 합니다. 그래야 진짜 효과가 있죠. 그리고 혹시 모를 상황을 대비해서 밑에 추락 방호망 같은 2차 안전망을 확실하게 깔아두는 것도 절대 잊으시면 안 됩니다. 이 두 장면의 차이가 생사를 가릅니다. 추락 방지 장치 없이 떨어지면 허공에서 사람이 뭘 할 수 있겠어요. 반면에 생명줄에 안전대 딱 걸어두면 발이 미끄러져도 대롱대롱 매달려서 구조를 기다릴 수 있단 말이죠. 이 작은 고리 하나 거느냐 마느냐가 만들어내는 엄청난 차이 확실히 보이시죠? 네 번째 섹션, 지붕 가장자리에서의 위험입니다. 통계로는 5.7%니까 앞선 수치들보단 좀 낫네? 하실 수 있습니다. 근데 지붕 가장자리, 이 루프 엣지는요, 한번 삐끗하면 그냥 낭떠러집니다. 실수를 절대 용납하지 않는 구역이죠. 일에 너무 푹 빠져 있거나 잠깐 딴 생각하는 그 찰나의 순간이 바로 돌이킬 수 없는 사고로 이어집니다.
익숙해지는 걸 제일 경계하셔야 해요. 여기서 우리가 기억해야 할 룰이 있습니다. 최우선 1순위는 무조건 가장자리에 튼튼한 물리적 장벽, 그러니까 안전난간을 세우거나 추락방호망을 까는 겁니다. 근데 현장 상황상 난간 설치가 죽어도 안 된다? 그럼 타협점은 없습니다. 무조건 여러분 몸을 묶는 안전대 착용과 체결이 1순위이자 유일한 방어책이 되어야 합니다. 5번째 섹션, 달비계 지지로프 결함입니다. 1%? 아주 작은 숫자 같죠? 하지만 여러분, 달비계 타실 때 지지점 하나 끊어지면 어떻게 될까요? 네, 그냥 바로 자유 낙하입니다. 허공에 떠 있는데 밧줄 풀리거나 끊어지는 순간 통계가 몇 %인지는 아무 의미 없어집니다. 그냥 즉시 치명적이라는 것, 그것만 기억하시면 됩니다. 그래서 달비계에는 플랜 B, 중복성의 법칙이 필수입니다. 메인 로프는 무조건 튼튼한 곳 2군데 이상에 묶으세요. 하나 끊어져도 다른 하나가 버티게 놔두는 거죠. 그리고 진짜 핵심은 달비계 로프랑 아예 별개로 설치된 쌩쌩한 독립적인 수직 구명줄에 여러분의 개인 안전대를 따로 체결하는 겁니다. 이 두 가지 방식 확실히 비교해 보세요. 밧줄 하나에 고정점 딱 하나에 내 소중한 목숨 거는 거 너무 불안하지 않습니까? 진짜 프로들의 안전수칙은 2개 이상의 고정점을 확보하고 거기에 완전히 분리된 수직 구명줄까지 챙기는 이중 방어막 전략입니다. 메인 로프가 타져도 별도의 생명줄이 여러분을 꽉 잡아줄 겁니다. 자, 이제 마지막 요약입니다. 당신의 안전을 최우선으로 하십시오. 오늘 우리가 이 긴 시간 동안 통계 보고 분석한 이유가 바로 이겁니다. 아, 저기 위험하네. 아는 걸로 딴내면 안 됩니다. 오늘 본 이 수치들은요, 우리가 매일 현장 출근해서 1순위로 체크해야 할 생존 리스트입니다. 무조건 행동으로, 몸으로 실행하셔야만 합니다. 마지막으로 이 해설을 보시는 모든 분들께 진짜 묻고 싶습니다. 지금 여러분 현장의 고정점과 생명줄은 완벽하게 안전합니까? 오늘 출근하시면 당장 현장부터 한번 싹 훑어보세요. 덮개 잘 씌워졌는지, 생명줄 제대로 걸렸는지 한 번 더 챙기는 그 짧은 1초의 행동이 여러분과 동료의 내일을 지킵니다. 오늘 준비한 해설은 여기까지고요. 오늘도 무조건 안전작업 하시길 바랍니다.